와, 진짜 넓다. 복도 봐. 대박. 여기도. 너무 그냥 충분히 자겠는데? 와. 와. 이야, 오늘 잠자리 뷰 예술이네. 약간 액자 같아. 그림 같아. 아, 손님들랑 같이 올 걸 그랬나? 그니까. 여기서 한 4명, 6명 가도 되겠다.
맛있겠지? 내 좋아하는 거. 디핑 소스 안 들고 왔네. 딱 맞네. 오, 진짜네. 참 좋다, 맞지? 지금 캠핑카라서 모든 게 다 좋아. 니나 눈 칠해야 좋겠다, 맞지? 여기? 여기 그냥 지금 이거 자체로 좋아. 이거 치즈가. 우와, 대박. 오빠 줄게. 와, 그거 맛있겠다. 피자 먹어볼게.
그래 나와. 다 됐다. 와, 맛있네. 진짜 맛있겠다. 좀 건강한 음식 같다, 맞지? 조심조심. 잘 됐을까? 오, 역시. 잘 먹겠습니다. 먹으세요. 어떻게 먹어야 될까? 고기를 이렇게 계란물에 약간 이렇게 같이 해가지고. 계란찜인데? 이게 같이 이렇게 먹던데. 그래? 야채를 되게 원하는 것 같아. 조금씩 같이. 난 미나리 좋아하니까. 김치도. 이렇게? 싸서 먹고, 쌈 싸서도 먹고. 한 대씩 구절판이래. 받으시오. 때려줄까? 그밖에. 한 병만 사올 수 있을 생각. 한 입만 하기 없다. 와, 새로 시작하네. 난 너무 배불러.
음식 남기면 벌 받는다. 우와. 와, 한 손가락에 행복 별거 있나? 오빠 진짜 맛있어 보여. 와, 진짜 맛있는데? 아, 차돌박이가 신의 한 수네. 김치랑. 신의 한 수 아닌 거 있어? 한 손가락 하라니까. 이렇게 터질 것 같아. 그래야지 맛있다. 난리 났다. 먹어. 잘 먹네. 야옹. 이거 안 먹어? 자자자, 여기 있네. 이거 좀 뜨겁다. 차돌박이 먹다가 그거 안 먹는다. 근데 고양이도 닭가슴살 주면 좋다던데. 진짜 그대로 놔둬봐봐. 응. 와서 먹어. 와서 먹어. 우리 갈게. 아이고 좋다.
주먹 왔어.